ప్రతి రైతు ఈరోజు పంటలు పండించుకోవాలి. చెరువులో నీళ్లున్నా నీళ్ళని ఎలా యాజమాన్యం చేయాలి, ఎలా నిర్వహించుకోవాలి, చెరువులో ఉన్న నీళ్ళని విచ్చలవిడిగా వాడేస్తే తర్వాత భవిష్యత్తుకి ఇబ్బందులు ఎదురవుతుంది. కాబట్టి వీటిని కూడా వాటర్ మేనేజ్మెంట్, వాటర్ని ఎవరైతే యూజ్ చేసుకుంటున్నారో, ఎవరైతే ఉపయోగపెట్టుకుంటున్నారో వాళ్ళందరూ ఒక అసోసియేషన్గా ఫార్మ్ అయ్యి వాటర్ మేనేజ్మెంట్ సిస్టాన్ని రైతులందరూ కూడా నడుపుకుంటే బాగుంటుందనే ఉద్దేశంతో శ్రీ నారా చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రి అయిన తర్వాత మరలా ఈ రోజున రేపు 14వ తేదీన రాష్ట్ర వ్యాప్తంగా కూడా వాటర్ యూజర్స్ అసోసియేషన్ ఏర్పాటు చేయడం కూడా జరుగుతుంది. ఈ సందర్భంగా రైతులందరినీ కూడా కోరుకుంటున్నాం. రైతుల కోసం ఏర్పడ్డ పార్టీ తెలుగుదేశం పార్టీ. ఈ రాష్ట్రంలో నిరంతరం రైతుల అభ్యున్నతి కోసం, రైతుల యొక్క శ్రేయస్సు కోసం, రైతుల యొక్క ఆనందం కోసం ప్రయత్నిస్తున్న పార్టీ తెలుగుదేశం పార్టీ. ఈ రోజున ప్రభుత్వం బీజేపీ, జనసేన, తెలుగుదేశం ముగ్గురు కూడా కలిసి ప్రజల ముందుకు వస్తున్నారు. ఈ సందర్భంగా మేము ప్రజలందరినీ కూడా మీ ద్వారా ప్రభుత్వం మంది సేవ చేయడానికి సిద్ధంగా ఉన్నటువంటి ప్రభుత్వం, మన కార్యకర్తలు మీ ముందుకు వస్తున్నారు. వాటర్ యూజర్స్ అసోసియేషన్ ఎన్నికల్లో అందరూ కూడా తెలుగుదేశం, బీజేపీ, జనసేన బలపరిచినటువంటి వ్యక్తులందరినీ కూడా ఆదరించి ఓట్లేసి గెలిపించండి అని చెప్పి ఈ సందర్భంగా కూడా ప్రతి రైతు సోదరులను కూడా కోరుకుంటున్నాం. ఈరోజు చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రి అయిన తర్వాత రాష్ట్రంగా విస్తారంగా వర్షాలు కురిసిన కారణాలు ఈరోజు డ్యామ్స్ అన్నింటిలో కూడా 1100 టీఎంసీలు నిల్వ ఉన్నటువంటి ఆంధ్రప్రదేశ్ లో ఉన్న డ్యామ్ల యొక్క సామర్థ్యంలో 978 టీఎంసీల నీరు ఈ రోజు కూడా డ్యామ్స్ లో ఉంది అంటే మన అందరూ కూడా 2 కాలంలో రైతులు పంటలు పండించుకోవడానికి అన్ని రకాలుగా నీటి బొట్టు సముద్ర పాలు కాకుండా పొదుగు పట్టుకునే దానికి ఈ రోజు కూడా నిరంతరం మన ముఖ్యమంత్రి చంద్రబాబు నాయుడు గారు రివ్యూల మీద రివ్యూలు ఇరిగేషన్ పరంగా, అగ్రికల్చర్ పరంగా నిర్వహిస్తూ ప్రతి ఒక్క ఎక్కడ నీళ్లు అవసరం ఉందో అక్కడ డ్యాములను ఏర్పాటు చేసి దానికి ముందు చూపుతో పోతున్న సందర్భంలో మనందరం కూడా వారిని ఆశీర్వదించాలి. వారి మేరకు, వారి ఆలోచనల మేరకు మన అందరం కూడా నడుచుకునే విధంగా ఈ వాటర్ యూజర్స్ అసోసియేషన్ ఎన్నికల్లో అందరూ కూడా పాలు పంచుకోండి అని చెప్పి కావలి నియోజకవర్గ రైతాంగాన్ని